ไปสำนักของพระพุทธเจ้า พระพุทธองค์ก็เลยทรงแสดงโตษนะ แสดงธรรมโตษของสุราเมรัยเนี่ยนะ มีหกอย่างด้วยกั๋นว่ะนะ หลวง มีหกอย่างด้วยกั๋นนะ โตษของสุราเมรัยเนี่ย มีหยังพ่องนะ โตษสุราเมรัยมีหกอย่าง นึ่งนะ มันเป๋นกำกลอนนะ ตุ๊ลุงก็ว่าไปพ่องเนาะ อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย นึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย เสียทรัพย์เน่อ นึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย ไปด้วยทะเลาะเพราะความเมาเนี่ย เกิดก๋านทะเลาะเบาะแว้งกั๋นเนี่ย เหล้าฮาแต๊ๆ นี้ ฮาเล้งนี้ แล้วกิ๋นแล้วยังมาตี๋ฮาอยู่นี่ เนาะ มันอู้ผิดหูกั๋นน่ะ แม้แต่ป้อแต่แม่แต่ลูกก็ต๋ามเน่อ กั๋นไห้ตวยกั๋นน่ะ ก็เดี๋ยวอู้กั๋นเรื่องก๋านเมืองกา อู้กั๋นเรื่องหยังกา โควิดกาไอ้น่ะ ก็เดี๋ยวผิดใจ๋กั๋นละตี๋กั๋นก็มีนะ นึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา เนี่ย ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอย นี่ มีหกอย่างด้วยกั๋นน่ะ ใช่นะ เนาะ โตษของสุรา สุรานี่นะ ใผบ่ฮู้บ่หันมันกา เอ้ยนะ โตษของมัน หลังจากนั้นก็ นิทานนี่ก็จบลง ก็มัน ความจริงมันยาวไปมันอยู่ แต่มันเข้าใจ๋อะนะ ก็เวลามันเข้า ขนาดตุ๊ลุงยังบ่เข้าใจ๋ แม่หลวงต้องเข้าใจ๋เนาะ เอาไว้ตี้อะ โตษสุราเนาะ ก็เป๋นว่าความประวัติความเป๋นมาของสุรานี่ มันเป๋นอันอาหารของพระฤๅษีอะนะ ยาพระฤๅษี พระฤๅษีนี่เปิ้นเอาข้าวมาตากก้ำสังก้าเนี่ย เปิ้นเป๋นหมอยาเนาะ นกหมู่นั้นก็ไปกาไปใส่โพรงไม้ ก็เลยเป๋นยาของพระฤๅษี เป๋นยาติ๊บเนาะ คนเฮากั๋นถ้าว่าเข้าไปในสุรา เฮาผ่อเนาะ ศรัทธาญาติโยมตังหลาย เจ้าหมู่เจ้าฝูงตุ๊ลุงก็ดี ใผก็ดีนะ กันเปิ้นถลุงเหล้านักล้ำไปนะ อายุบ่ใค่ยืนเน่อ ศรัทธาเน่อ โรคภัยไข้เจ็บก็มาเบียดเบียนนะกะ นะ แต่สำปองนี่ก็อายุยืนเน่อ บ่ใจ้เป๋นใจ๋เปิ้นนะ มีคนเฒ่าคนนึ่งอะ เปิ้นกิ๋นเป๋นโอสถเนาะ กิ๋นเป๋นยานะ แล้วก็ไหลเลือดไหลลมตุ๊ ฆ่าแม่น้ำลาย ฆ่าแม่น้ำลายอะ อายุเป๋น 70 80 90 ปี๋ เปิ้นกิ๋นเป๋นยาอะ เป๋นโอสถนะ ไหลเลือดไหลลมเหมือนกั๋นเนาะ อันนี้ก็บางพ่องก็กิ๋นล้ำไป กิ๋นนักล้ำไป เลยบ่ฮู้จักป้อ บ่ฮู้จักแม่ บ่มีเคารพยำเกรงอย่างในธรรมว่านะกะ บ่เคารพยำเกรงในป้อในแม่เนี่ย บ่ฮู้บุญบ่ฮู้คุณหยังสักอย่างก็ใส่อื้อไปแล้วนะ เพราะว่าครูบาอาจ๋ารย์พระสงฆ์องค์สามเณร ถามเตะถามตี๋หยังก็มี เพราะหยัง เพราะไอ้นี่บ่ใจ้ฮาแล้วเนี่ยนะ กันเป๋นฮาเนี่ยมันบ่เยะนะ กันมาใส่อื้อไปแล้วมันบ่ฮู้จักตั๋วเก่า บ่ฮู้จักตั๋วเก่าละ เอ๊ะ อันนี้มันเป๋นใผไหนอะ อันนี้บ่ใจ้ฮาแล้วนี่นะ เรื่องสุราเมรัยก็จบลงไป ศรัทธาญาติโยมตังหลาย เตสน์น้ำเตสน์ธรรม จะบ่มีเจ้าภาพแล้ว เดี๋ยวลืมประกาศไป ก็ขอบคุณตังคุณแม่กันดา ศรีเนตร พร้อมด้วยครอบครัวลูกหลาน อยู่หางดง พร้อมกับน้องเบลตวยเนาะ เปิ้นเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมในวันนี้ตวย แล้วก็มีแม่เพ็ญขาวเตี้ยนะ ทำบุญอุทิศะ อัน ปอ อันนี้อันคุณแม่กันดา ศรีเนตรนี่เปิ้นทำบุญตานไปหาปอฤทธิ์เนี่ย ปอฤทธิ์ แม่ชุบไปกะ แม่ชุมกะเนาะ แม่ชุมกะ นาคประสาท แล้วก็และญาติญาติตวย ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกปนา ก็ขอเขาเจ้าตังหลายจงได้มาฮับเอากัปปิยภัณฑ์ของกิ๋นของตานในก๋านตานน้ำตานธรรมวันนี้ตวย น้องเบลตวยเนาะ น้องเบลก็เป๋นเจ้าภาพวันนี้ตวย ก็ขอขอบคุณตวย และเปิ้นก็เอาตะไคร้ไฟฟ้า ตะไคร้ไฟฟ้า แบตเตอรี่นี่กะ แบตเตอรี่ไฟฟ้า เปิ้นส่งมาตังตี้รถมานะ รถเคอรี่อะ คารี่กะ เปิ้นเอามาเถิงว่าเนี่ย ก็ขอบคุณเนาะ แล้วก็แม่เพ็ญขาวเตี้ยนี่ก็ตานไปหาปออุ้ยน้อย ปออุ้ยน้อย ปันแม่อุ้ยเงินนี่กะเนาะ จินาอิ แล้วก็นายอเนก ชัยกวินนี่ก็ตานไปหา ป้อสอนชัย ชัยกวินตวยเนาะ จากต้าจ้างเวียงหนองหล่อง พร้อมกับตึงศรัทธาญาติโยมตังหลายนะ ตี้เปิ้นได้มาร่วมฟังนี่ก็ถือว่าเป๋นเจ้าภาพตวยกั๋นหมดอะ นะ ก็เดี๋ยวเอาปอนนี่ก่อนเนาะ เอาปอนกั๋นตึงหลวงตึงหลาย แล้วก็จะมาเล่าเรื่องอันนี้กำนะ เอาปอนก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว โอ้ ลูกหม่ำเจ้าก็ได้ปันปอนแล้วเนาะ ศรัทธาญาติโยมเนาะ ได้หื้อศีลหื้อปอน หื้อศรัทธาญาติโยมตังหลาย อยู่เย็นเป๋นสุขกั๋นเน่อ โรคภัยไข้เจ็บจะไปมาเบียดเบียน อยู่ก้ำจูปู๋จา วรพุทธศาสนาไปเหิงเมินนานนะ วันนี้ก็เป๋นวันศุกร์แล้วนะ พูกนี้พร่ำว่าเป๋นวันเสาร์ ก็จะมีกิจกรรมเน่อ ศรัทธาญาติโยมตังหลายนะ ไหว้พระรับศีลนี่ก็ เอาอันนี้มาว่าแถมกำนึ่งก่อนเน่อ ค่อยๆ อ่านไปนะ เข้าใจ๋แล้ว ก็เฮา คนเฮาตี้ได้มาเจอกั๋นเนี่ย เรื่อง บ่ใจ้เรื่องบังเอิญ อันนี้อันเก่านะกั๋นนะเด้ เอาหน่อย เพราะว่าต๋อนตี้เล่าไปก็หลายวันละ อันนี้เมื่อมีวาสนา บ่ต้องเรียกหา เถิงเวลาก็เจอกั๋นเองเนี่ย มันใจ้เรื่องบังเอิญนะศรัทธา อยู่ตี้บุญ ไม่ใช่เรื่องบังเอิญ มันอยู่ตี้บุญ บุญเฮากระตำมานะ กระตำมาแต่จาติปางก่อน ตี้เฮาโฮมทำบุญกั๋นมา เมื่อว่ามีวาสนาก็บ่ต้องเรียกร้อง เถิงเวลาก็มาเจอกั๋นปอดี นี่เนาะ อาจจะหันได้ว่าบางคนเนี่ย อยู่ตังกรุงเทพฯ มาเป๋นเขยบ้านเฮาก้า บ้านเฮาไปเป๋นเขยตังกรุงเทพฯ ก้า มันก็แล้วแต่บุญญาวาสนาของใผมันนะ เมื่อสิ้นวาสนาก็ต้องจากกั๋นไป ล้างไว้ก็ตึงบ่อยู่ละ ดังนั้น ในต๋อนตี้เฮายังบ่จากกั๋นเตื้อ เฮาก็กระทำดีต่อกั๋นไปนะ กระทำดีต่อสิ่งแวดล้อมไป แต่คนเฮาตี้อยู่ล้อมหมู่เฮาเนี่ยนะ ทำดีกั๋นต่อไป เพราะว่าเมื่อหมดสัญญากรรมแล้ว บ่ว่าเฮาจะมีเงินหรือว่าจะมีอำนาจวาสนาล้นเป่งฟ้าก็ต๋าม ก็บ่สามารถจะเรียกร้องคืนมาได้เนี่ย และก็บ่ฮู้ว่าจะกี่ภพกี่ชาติจะได้เจอกั๋นแถมนะ คนเฮานี่มันจะว่าเกิดมาจาติแล้วจาตินี้ก็ได้ปะกั๋น มันมีหลายภพหลายชาติว่ะ เปิ้นว่าศรัทธา บางภาคบางชาติเฮาก็เกิดมาเป๋นมนุษย์ บางชาติเฮาก็เกิดไปเป๋นสัตว์สิ่งหิ่งห้อย บางชาติเฮาก็เกิดเป๋นเตวบุตรเตวดา แล้วแต่กรรมตี้เฮาทำเนาะ แล้วก็ความโกรธนี่แถมอย่างนึ่งนะ ศรัทธาญาติโยม เป๋นภัยอย่างนึ่งเนาะ ก็เวลาโขดเกลียดมาเนี่ย มันจะทำลายสิ่งรอบข้าง พ่องก็เตะเฮิน พ่องก้าเนี่ย บุบหม้อบุบไหก้าเนี่ย ความโขดความเกลียดเนาะ ชีวิตมีอยู่หนึ่งหนตางก็คือหนตางเดินของตั๋วเอง หนึ่ง มีหลายเหมือนกั๋นเนาะ มีหนึ่ง ยิ่งลำบากก็ยิ่งต่อสู้ อันนี้แม่นเนาะ ไปท้อถอยเนาะ ศรัทธาเนาะ ยิ่งลำบากก็ยิ่งต่อสู้ไป สอง ยิ่งดีก็ยิ่งถ่อมตนน่ะ เปิ้นว่าจะไปอันแสดงตนแสดงโตยิ่งใหญ่ เปิ้นว่าหื้ออ่อนน้อมถ่อมตนเนี่ยเนาะ ไปไหนก็ต๋ามเต๊อะ เฮามีความอ่อนน้อมถ่อมตน แต่บ่ใจ้ว่าไปโอดมั่งโอดมีก้า ไปตังหน้าก้า โอดฮู้โอดหลักเนี่ย อันนั้นเปิ้นจะจ๊างโหน่ะ เปิ้นว่าถ้าว่าเฮาไปตี้ไหนเนี่ย เปิ้นว่าเอาง่าวไปก่อนเน่อโด โง่ไม่เป็น เป็นใหญ่ไม่ได้ เปิ้นว่านะ จะไปโอดฮู้โอดหลัก จะไปลุอำนาจ จะไปลุประเพณีเปิ้นเนาะ ยิ่งดีก็ยิ่งถ่อมตนนะ แล้วก็สาม ยิ่งแย่ยิ่งต้องเชื่อมั่น นี่ เวลาเฮาทำหยังผิดพลาดไป ตั้งใจ๋ทำไมนะ มันตึงดีกำนึ่ง ยิ่งมียิ่งประหยัด ข้อตี้สี่ อันนี้นี่เข้าท่าเน่อ ยิ่งมีก็ยิ่งประหยัด บ่ใจ้ว่าขี้จิ๊นะ ยิ่งมีก็ยิ่งประหยัด ก็ประหยัดไว้พ่อง เดี๋ยวนี้ซ้ำฮ้ายนะศรัทธาเน่อ คันมีเงินมีคำมานะ จะไปกิ๋นง่ายจ่ายโอย อินดู อินดูปี้น้องเฮาเนาะ ตี้เปิ้นได้ผ่อนก้า ผ่อนบ้าน ผ่อนรถ ผ่อนหยังอี้นะ แล้วเวลาเดี๋ยวนี้มัน สถานการณ์มันย่ำแย่ เงินคำกำแก้วก็มันหาเข็ม อินดูเปิ้นแต๊ๆ เปิ้นประสบปัญหาอย่างอี้นะ ยิ่งแย่ก็ยิ่งเชื่อมั่น ข้อสี่นี่ยิ่งมียิ่งประหยัดนะ ข้อตี้ห้านี่ก็ยิ่งหนาวเหน็บก็ยิ่งมีมิตรนะ ยิ่งหนาวเหน็บยิ่งมีน้ำมิตร ใครคือเพื่อน 18 ของคนเฮาเนี่ย เปิ้น 18 คนเฮาเนี่ยมันเปิ้นจะหื้อพ่อง แล้วก็เปิ้นว่า ใครคือเพื่อน 18 คนตี้คุณจะบ่สามารถลืมได้เลยในชีวิตนะ เปิ้นว่า เปิ้นหื้อส่งต่อนำแล้วเฮ้ย สุมาเน่อ ศรัทธาตุ๊ลุงบ่ได้รีบผ่อสักกำ มันผิดไปพ่องเนาะ นี่ก็เปิ้นส่งมานะ ศรัทธาญาติโยมตังหลาย แล้วเดี๋ยวตุ๊ลุงก็อ่านในอินเทอร์เน็ตพ่องนะ คันใดก็ได้มากิ๋นใจ๋กา กิ๋นอกกิ๋นใจ๋กา ก็เอามาเล่าสู่จู้กั๋นฟังเนี่ยนะ หลังจากตี้เตสน์น้ำเตสน์ธรรมไปแล้ว เฮาก็เซาะหาข้อคิดอย่างอี้กั๋นน่ะ ตุ๊ลุงก็ว่าไปแล้วก็เซาะหาตวยนั่นแหละ เซาะหาข้อคิดตวย ซำเตื้อก็กั๋นมันหมดกำอู้ ก็ยังมีแถมหลายอยู่ ศรัทธาเตื้อก็ติ๊กไว้ ติ๊กไว้ ซำเตื้อก็จบธรรมแล้วก็ เอ๊ะกะ เล่านิทานพ่องก้ามสังกา หื้อศรัทธาได้ฟังกั๋น มีนี่ละศรัทธาเน่อ ข้อคิดต่อไป ผูกจะได้แผ่เมตตาแถมนั้นเน่อ ศรัทธาเน่อ เกียมไว้นะ แผ่เมตตาหื้อสรรพสัตว์ตังหลาย ตี้เฮาได้คำข้าราวีเปิ้นอี้นะ อ้าว ต่อไปข้อคิดอันนี้ อู้เถิงวัดเถิงวา แต่ก่อนน่ะ ศรัทธาญาติโยมเนาะ แต่ก่อนอ้อนมานี่ ลุงน้อยลุงหนาน ป้ออุ๊ยแม่อุ๊ยเขา ลุงน้อยลุงหนานเขาเนี่ย อยู่กับวัดกับวานี่ ศาลาเนี่ยมาจากตี้วัดหมด ศรัทธา แต่บ่ว่าจะเป๋นศาลา เมื่อก่อนนี่มีแผวค่ายมวยปู้นน่ะเนาะ ในวัด ศิลปะแม่ไม้มวยไทยเนี่ย แล้วก็ศาลาเมื่อก่อนนี่มาจากวัดนะ อย่างตี้สุมาเนาะ ตี้วัดพระธาตุดอยน้อยนะ หลวงพ่อเปิ้นเป๋นศาลานะ เฮาไปหันนี่ ละอ่อนนี่ก็จะเป๋นศาลาตวย ตี้เป๋นพระเป๋นเณรเป๋นตุ๊เจ้านี่นะ หลายรุ่นน่ะ ตี้เปิ้นแป๋งว่าแป๋งวิหารเนี่ย ตี๋เพดานน่ะ พระเณรตี้บนน่ะ พระเณรตี้บนน่ะ ปี้หนานตู่เขาเนี่ยกะ แล้วก็เณรเขาตี้เปิ้นสิกขาลาเพศไป แป๋งวิหารเป๋นหลังเป๋นหลังก็ได้แฮงตุ๊พระเหมือนกั๋นเน่อ ศรัทธาเนาะ เนี่ย แปลว่าวัดเป๋นโรงธรรมเนี่ย เป๋นโรงธรรมคือวัดเป๋นโรงตี้ธรรมสอนธรรมะนะ โรงธรรมสอนธรรมะ เป๋นตี้อบรม เป๋นตี้ทำบุญตักบาตรเนี่ยนะ วัดนี่เป๋นโรงธรรม ใค่ไปฟังเตสน์ฟังธรรมก็ไปวัดไปวา แต่ว่าเดี๋ยวนี้เปิ้นก็หยุดกั๋นก็มีนะ เปิ้นเตสน์ออกตางไลน์ ตางอากาศออนไลน์กั๋นไปนะเนาะ แล้วก็วัดเป๋นโรงละครนี่ คือวัดเป๋นโรงละคร โรงหนังโรงละครอะนะ วัดเป๋นโรงเรียน แต่ก่อนนี่คนเฒ่าก่อนนี่เปิ้นไปศึกษาฮ่ำเฮนก็ไปวัดเปิ้นดูเนาะ ก่อนเปิ้นมีโฮงเฮน เปิ้นมีวัดอะ ลุงน้อยลุงหนานเขาเมื่อก่อน โอ้โห เขียนตั๋วเมืองนี่งามขนาด เพราะว่าเปิ้นศึกษาฮ่ำเฮนตี้วัดตี้วา วัดเป๋นโฮงเฮนสอนหนังสือตวยนะ ศรัทธาญาติโยมตังหลายนะ วัดเป๋นโฮงงานนี่ โฮงงานฝึกฝีมือแก่พระเณร เฮาผ่อเนาะ วัดอื่นนะ ซ้ำเตอนะ เปิ้นต้องค้ำก้า ติดค้ำก้า เป๋นศาลาหยังต่างๆ ฝึกฝีมือนะ ช่างปูนช่างไม้ มันมีตี้วัดหั้นหมดอะ เนาะ วัดเป๋นโรงทึม โรงทึมนี่เป๋นหยังนะ วัดเป๋น โอ้ เปิ้นเอาไว้ตั้งศพบำเพ็ญกุศล เก็บศพก้านี่ ถ้ามีศพนี่เปิ้นเอาไปไว้วัดกั๋นก้านะ ตังในโฮ่ในเวง เปิ้นวัดนี่เปิ้นมีเมรุคำวัดโล เปิ้นก็เอาไปไว้ตี้ศาลา กั๋นฟังเตสน์ฟังธรรมฟังสวดอภิธรรมจบแล้วเปิ้นปิดศาลาเลยนะ ปิดศาลาเลย เฮาก็ไปนอนบ้าน พูกก็มาเต้านี้ เนาะ แล้วก็จู๋หื้อตี้วัดหั้นหมดอะ วัดเป๋นโรงทึม แล้วก็วัดเป๋นโรงพยาบาลตวย โด วัดเป๋นโรงพยาบาล คือวัดเป๋นตี้ดูแลสุขภาพนี่ แต่ซ้ำเตอก็ตุ๊เจ้าก็นักแก่เหมือนกั๋นเน่อ อย่างตุ๊ลุงเนี่ย หัวเข่ากุ หัวเข่าอันเนี้ยนะ ก็เป๋น ทำเตวัดนี่เป๋นสนามออกก๋ำลังก็มีนะ ศรัทธา ตังหน้าวัดเนี่ย เป๋นก๋านดูแลสุขภาพร่างก๋ายของเฮาตวย และแถมอย่างนึ่ง ตุ๊เจ้าเดี๋ยวนี้ก็บ่ใจ้ธรรมดานะ ตุ๊หนุ่มตุ๊น้อยเขาเนี่ย เปิ้นเป๋น พระกิลานุปัฏฐากเนี่ย เปิ้นดูแลตุ๊เจ้าตี้เปิ้นชราภาพเนี่ยก่ะ มาวัดความดันก้า วัดไข้ก้า ผ่อด้อย ผ่อก้อยดูแล เปิ้นดูแลตุ๊เจ้าตี้เปิ้นอาพาธก้าอะนะ พระกิลานุปัฏฐาก เปิ้นได้อบรมมาอย่าง อสม. อะก่ะ วัดเป๋นโรงแรมนี่ อย่างเฮาไปวัดอื่นเนาะ ไปจังหวัดอื่น เฮาเข้าวัดอะ ไปนอนตี้วัด วัดบางวัดก็อย่างโรงแรมเลยเนาะ ศรัทธาเนาะ ตุ๊ลุงเกยไปจ้วยงานเนาะ ตี้วัดแม่แลงเนาะ สุมาเด้อ เอ่ยจื้อเอ่ยนามเปิ้นนะ ไปตี้วัดแม่แลงตี้ต้านพระปลัดถนอมอะ ไปจ้วยงาน งานพระราชทานเพลิงศพตุ๊ลุงฮอมเนาะ ตุ๊ลุงฮอมนี่เปิ้นเป๋นอดีตรองเจ้าคณะอำเภอเนาะ แล้วก็ไปนอนตี้อันกุฏิรับรองว่า โอ้ย อย่างรีสอร์ท ศรัทธาญาติโยมตังหลาย เปิ้นสะอาดแหละนะ เนี่ย วัดเป๋นโรงแรม เหลือโรงแรมเหมือนกั๋นนะเนาะ ไปนอนกับตุ๊ลุงอย่างเงี้ยนะ อู้จะดีละ ลืมจื้อไปละ ตี้อัน วัดแม่แลงนะ ตำบลแม่แลงนะเนาะ งานพระราชทานเพลิงศพ โอ้ เปิ้นต้อนฮับดี ปอหนานเปิ้นก็ดีแต๊ คราวนั้นตุ๊ลุงไปนอนหั้นนะ หนาวขนาดเด้อ คราวนั้นนะเด้อ ช่วงนั้นนี่อากาศจะหนาวขนาดอะ ไปนอนตี้ห้องโถงกับตุ๊ลุงนะ ตุ๊ลุงหยังอะ ลืมจื้อไปละนะ ตุ๊ลุงปิดแอร์ก่ะนะ บ่ใจ้เปิดโลดนี่ ก็เปิดแอร์เมื่อคืนก็บ่ฮู้ซ้ำหนาวก่ะ เนี่ย วัดเป๋นโรงแรมเนาะ ศรัทธาญาติโยมตังหลาย วัดเป๋นโรงธรรม ก๋านฟังน้ำฟังธรรมตี้วัด วัดเป๋นโรงละคร ก็คือเป๋นโรงละครอะ วัดเป๋นโรงเฮียนก็คือศึกษาฮ่ำเฮียนหนังสือ หนังสือหนังหาต่างๆ เฮียนตั๋วเมืองกา อักขระล้านนา วัดเป๋นโรงงานก็คือ ไปฝึกฝีมือของพระเณรนะ ต้องเงินต้องคำแป๋งหยังต่างๆ เป๋นช่างไม้ช่างปูนเนี่ยก่ะ วัดเป๋นโรงธรรมก็คือตั้งศพบำเพ็ญกุศลไว้ตี้วัดตี้วา วัดก็เป๋นโรงพยาบาลนะ วัดเป๋นผู้ตี้ดูแลสุขภาพร่างก๋ายตวยนะ โรงพยาบาลนี่นะ วัดเป๋นโรงแรมก็คือเฮาไปตี้ไหนก็พักผ่อน ไปพัก คราวแล้วนี่ไปตวยหลวงพ่อเขานี่วัดหยังฮะนะ อันนั้นก็เปิ้นแป๋งไว้ตี้พักนะ อย่างโรงแรมแต๊เนาะ ตางอีสานปู้นน่ะ ไปต๋อนนั้นหลวงพ่อเอารถตู้ไปนะ โอ้ เป๋นต๋าดีม่วนดีงามแหละนะ เอานี่ทำกำเน่อ ศรัทธาญาติโยมตังหลาย วันนี้วัน 6 ค่ำ วันนี้เน่อ ศรัทธาเน่อ โอ้ เข้าวรรษา ได้มา 6 ค่ำ ฝนก็ตกมาก็มันปึง อะไรว่าฝนตกมา เดี๋ยวนี้ก็หลายวันแล้วเน่อ บ่ตกนะ ปิ้นดีก็ฮ้อนแต๊ อ้าว เอาเรื่องขี้คร้านกับขยัน คนเฮานี่อยู่ตี้ไหนนี่ขี้คร้านนี่เต็มได้กำแล้วนะ อยู่วัดพระธาตุดอยน้อยเนี่ยนะ เณรบางพ่องเนี่ยไปอยู่บ่อนมันตุ๊กข์ไอ้เนาะ เออ มันก็ตุ๊กข์ก๋านพ่องเนาะ มันปัดกวาดกั๋นเนี่ยกะ เดี๋ยวนี้ซ้ำพระเณรก็บ่ปอหลายอะเนาะ เออ ก็เลยว่าฝนบ่ตกก็ได้หดน้ำดอกก้า ติ้วน้ำไปหดกว่า แล้วนี่ฉีดยามาใหม่เนาะ ลืมไปกะไปติ้วน้ำ โอ้ เปิ้นว่ามันติ้วหนัก ขี้ลืมคิง ขี้เกียจเป๋นแมลงวัน นี่ ขยันเป๋นแมลงผึ้ง แมลงวันคือแมงมุนเนี่ย แมงงนนี่กะ เปิ้นว่า เออ อันนี้มันไปเป้าของบูดของเน่า แต่ว่าแมลงผึ้ง อันนี้สัตว์ตี้มีพิษ มันไปตอมเกสรดอกไม้ เอาเกสรดอกไม้มา เป๋นน้ำผึ้ง ศรัทธา น้ำผึ้งนั่นนะ เอาไปกับยูกกับยา เดี๋ยวนี้ก็เปิ้นว่าน้ำผึ้งก็ขายดีเหมือนกั๋นนะ ไปใส่นักเน่อ เปิ้นเอาบีบน้ำนาวใส่ แล้วเอาน้ำฮ้อนใส่ เอาน้ำผึ้งใส่หน่อยนึ่ง แน่ แล้วเดี๋ยวไปกิ๋นน้ำขิงกั๋นนำแล้ว น้ำขิงก้า แล้วก็เนี่ยเปิ้นว่าเอาไปล้างคอ กิ๋นยามอุ่นๆ ฮ้อนๆ นะ อย่างเฮาไปตี้ไหนก็ต๋ามเนี่ย มันจะมีกู้จุดเน่อ ศรัทธา อย่างตี้วัดพระธาตุดอยน้อยอะ มันมีแอลกอฮอล์ มีเจล มีหยังเนี่ย เอาล้างมือ แอลกอฮอล์ก็เอาล้างมือ มีในรถก็เอาไว้ตี้ในรถ ซ้ำเตอก็เอาพกในถุงย่าม เฮาจะไปประมาทกั๋น เอานี่เจื้อหมอกะเขานี่แอลกอฮอล์ล้างมืออะ ไอ้เฮานี่เอาหล่อลงคอ ขี้เกียจเป๋นแมลงวัน ขยันเป๋นแมลงผึ้ง เปิ้นว่าถ้าเฮาขี้คร้านนี่นะ ก็มีเป๋นแมลงวัน มีอยู่สามข้อเหมือนกั๋นเนาะ แมลงวันนี่ นึ่ง ขี้คร้าน สอง ชอบขโมยของกิ๋นเปิ้น สาม ชอบของเหม็น นี่ อันนี้เป๋นแมงมุนนะ เป๋นแมลงวัน แล้วก็คุณสมบัติของแมลงผึ้งก็คือ มีความขยันขันแข็ง มันจะบินไปหาเกสรดอกไม้ กั๋นเวลาว่าเปิ้นเลี้ยงผึ้งเนี่ยเนาะ ศรัทธาเนาะ เอาน้ำตาลเนาะ อย่างนั้นนะ มันไปเป่าไปตอมนะ แล้วข้อตี้สอง แมลงผึ้งนี่ชอบของหอมๆ หวานๆ อย่างเกสรดอกไม้ก้าเอี้ยนะ แล้วก็สาม แมลงผึ้งนี่เปิ้นฮักความสามัคคี ความสมัครสมานสามัคคี ศรัทธาลองอัน ลองผ่อเน่อ ก็เวลาผึ้งนี่นะ มันจี่เฮานะ มันจี่เฮานะ มันเหมือนมีโทรศัพท์อะ มันจะมีสารอย่างนะ มันจะส่งกระแสไปหาอันเจ้าหมู่มัน เจ้าหมู่มันจะมานักนะ เฮาต้องหนีไว้โวยเนี่ยต๋อนนั้นนะ มีหั้นลายมันก่อนนะ สุมา เดี๋ยวนี้มันมีละผึ้งนะ มันอยู่ตี้อันถาดอะเนาะ แล้วก็แม่อุ๊ยคนนึ่งเปิ้นไป มันจี่เปิ้นนะ แล้วเปิ้นเตียวมา มันก็ตวยมาติ๊กๆ หอ แล้วเฮาก็บอกว่า อันเข้าในรถ เข้าในรถอะ เข้าในรถปิดกระจกอะนะ เฮ้อ มันสื่อหื้อเจ้าหมู่มันมาติ๊กๆ นะ อันนี้ก็คือแมลงผึ้ง เวลาว่าแตนก็ต๋าม เริ่มหยังก็ต๋าม สัตว์ตี้มีปิ๊ษนะ เฮาก็จะไปประมาทมันเน่อ สัตว์สิ่งหิ่งห้อยต่างๆ มีปิ๊ษในโต แม้แต่งูก็ต๋ามเน่อ งูตี้มันขบนั่นนะ อย่างว่าเนาะ เปิ้นไปฟังธรรมแต๊ๆ นี่ ไปขบลูกเปิ้นใช่ปะ นั่งนั่นก็ดีแต๊เน่อ อธิษฐานจิตในก๋านเคารพธรรม ลูกเปิ้นฟื้นมาพอดี ลูกของเปิ้นก็ฟื้นมาพอดี อันนี้ก็คติธรรมแถมอย่างเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็อู้หยุดๆ ขาดๆ ไปพ่องก็ว่ากั๋นเน่อ ศรัทธาเน่อ ซ้ำเตอก็มันปะติดปะต่อกั๋น มันมาเล็งธรรมวัตถุพ่องก้ายนะ แหมคติธรรมนึ่ง จีวิตเฮาจะเจริญ แล้วก็อยู่อย่างเป๋นสุข เปิ้นมีข้อคิดเหมือนกั๋นเน่อ มีข้อคิด แล้วก็เฮาใจ๊จีวิตหื้อเจริญ แล้วก็อยู่อย่างมีความสุข ก็คือว่าทำหื้อนัก ทำบุญหื้อนัก หรือว่าทำความดีหื้อนัก ทำหื้อนักก็คือทำคุณงามความดี ทำความดี แล้วก็หื้อมีหื้อนักก็คือมีน้ำจิตน้ำใจ๋ คนเฮาเดี๋ยวนี้เนี่ย เขามีน้ำจิตน้ำใจ๋เนาะ น้ำจิตน้ำใจ๋กั๋น ซ้ำเติมมีน้ำจิตน้ำใจ๋กั๋น ว่าเนาะ เอาหอขับรถปาดหน้ากั๋นเนี่ย ก็เลยมีเรื่องมีราวกั๋นน่ะ บ่มีกฎในจราจร ในหนตางก้ายอะ หื้อนักก็หื้ออภัย คนเฮาเดี๋ยวนี้มันหื้ออภัยกั๋นบ่ได้ ซ้ำเติมก็เปิ้นขับรถปาดหน้าเนี่ย คือว่ายามนำหน้ากั๋นก้ายอะ มันมีอภัยกั๋นเนาะ ลืมหื้อนักนักได้ ลืมหื้อได้ก็คือลืมความแค้น จะไปแค้นกั๋นเน่อ ศรัทธาญาติโยม พยาบาทปองร้ายแค้นกั๋นก้ายนะ หาตางแก้แค้น อันนั้นไปแก้แค้นกั๋นน่ะเนาะ เปิ้นว่าจองกรรมจองเวรกั๋นไปทุกภพทุกชาติ จ๋ำหื้อแม่นก็คือจ๋ำบุญคุณ จ๋ำบุญคุณคนนะ เอาทำบุญคุณไว้กับใผ เปิ้นทำบุญคุณไว้กับเฮา จะไปลืมบุญลืมคุณเปิ้นนะ ถือหื้อทนนะ ก็คือถือสัจจะ สัจจะความจริงใจ มีในตนในโตเฮานะ ละหื้อหมดก็คือละความผิด ยึดหื้อติดก็คือยึดความกตัญญูบุญคุณป้อแม่ครูบาอาจ๋ารย์นี่ ความกตัญญู เพราะว่าจะเป๋นสัตว์สิ่งหิ่งห้อยก็ต๋ามเต๊อะเนาะ เมื่อก่อนนี่เปิ้นไถนาแล้วเปิ้นยังสู่ขวัญควายน่ะ กตัญญูฮู้บุญคุณมัน แต่มีมันเฮาก็เยียะก๋านแล้ว เยียะนาแล้วเนี่ย ฮู้หื้อนักก็คือฮู้ใจ๋ตนนะ ทนให้ได้ก็คือทนต่อคำนินทา โอ้ คำนินทาเนี่ยมันมีกู้ภพกู้จาติ มีก่อนก่อน ใช่ไหม มีก่อนตี้เฮาจะเกิดมาเกิด สรรเสริญนินทา โลกธรรมตังแปด มันอยู่กับโลกมาเมินน่ะ โลกธรรมตังแปด ก็คือ อันความนินทา นินทากาเลก็เหมือนเทน้ำ ไม่ชอกช้ำเหมือนเอามีดมากรีดหิน แม้แต่พระปฏิมายังราคิน แล้วก็มนุษย์คนเดินดินอย่างเฮาตังหลายเนี่ย ปุโธ่ มันจะสิ้นคุณนินทา กันเปิ้นสอบ เปิ้นก็สรรเสริญเยินยอ กันเปิ้นสอบ เปิ้นก็จะมีก๋านนินทาเล่าหน้าจ๋าขวัญกั๋นไป อันนี้ก็เป๋นธรรมดาของโลกมนุษย์ ฉะนั้นเฮาจะไปถือกำเน่อ นี่ ติฉินนินทาเนี่ย ปล่อยมันนะ มันตึงมีหมดอะ แม้แต่พระพุทธเจ้าของเฮาก็ยังถูกนินทานะ ขอบคุณยายจันเน่อ ยายจันก็ตักตายมา โยมกัณหา ศรีเพชรตวยเน่อ อันนี้ก็อยู่ใหม่ป่าฝางไหดุง เจริญพร ขอบคุณป้อหลวงมงคลตวยเน่อ ป้อหลวงมงคล มูลชีพ ไหว้สาครับ ตุ๊ลุงฟังอยู่เน่อ นี่ปี้น้องหนองเหงือก ตุ๊ปี้หนุ่มตวยจากวัดฝายเสา ฝายหินเนาะ วัดฝายหิน ตุ๊ปี้หนุ่มนี่ ทีมงานอันตี้เปิ้นนั้นถ่ายทอดเสียงอะ ถ่ายทอดเสียงนอกสถานตี้ ตุ๊ปี้หนุ่มเขา ปี้นันคำมูลเขาน่ะ ขอบคุณตางปี้น้องบ้านไก๋ตวยเน่อ แม่จิรพันธ์ โมป้อ หนองโบ แม่ขะจานปู้นนะ มาไก๋ ขอบคุณป้อบุญธรรม ชัยกาดตวยเน่อ ฟังเพลงตุ๊ลุงม่วนดี ป้อบุญธรรม ชัยกาด เปิ้นอยู่หมู่เปิง แม่สุทัศน์ ดีมูล สุทธิสอนใจ ปี้น้องจากนันตารามตวยเน่อ ส่งกระแสเสียงไปตางแม่อุ๊ยวันดีตวยเน่อ แม่อุ๊ยสบายดีเนาะ 90 ปลายกั๋นนะ แม่อุ๊ยวันดีนี่นะ แม่เดือนเพ็ญ ทิมหว่างตวย หนองห้า น้ำบ่อโลง ยายไข่แก้ว บ้านเซ็ง บ้านเซ็งนี่ตำบลบ้านแป้นเน่อ บ้านเซ็งนี่ก็บ้านใหญ่เหมือนกั๋นเน่อ โธ่ แม่แดงอำพรตวย ปี้น้องแตนดอกไม้นะ ลุงนัทรถเดือน ชัยปินตา นี่ ลุงนัทรถเดือนนี่เปิ้นนั้น ขับรถหื้อหลวงพ่อโด หลวงพ่อเจ้าคณะอำเภอแม่วางนะ ร้านพัฒนัน วันนั้นนี่ โยมพัฒนัน แล้วก็วันนั้นเนี่ย เปิ้นว่าคุณแม่ดารุณี โอภาสสดใส ลืมจื้อเปิ้นไป แล้วก็มีเมตตาบารมีธรรม ท่านพระอาจารย์สมเพชรเน่อ ปัญญาโน วัดป่าไผ่บ่อทองเน่อ ไหว้สานะครับเน่อ แม่แดงดอกตาล่อมตวย โยมชวลิต ชวนิช ชวชาติ นวลนิช ชวชาติเนาะ โอ้ เปิ้นตักตายมาจัดหลาย ว่าตุ๊ลุงก็บ่ได้อ่านสักกำเนาะ เจ้าชายเก่าเผ่า ปี้น้องบันทาเนาะ เจ้าชายเก่าเผ่า แม่นางโอนตวยเน่อ โอ้ ปี้อ้ายไตหัวเฮาตวย บรรจง กันทวัง กันทวงศ์เนาะ ปี้น้องตั๋วแทนน้ำดิบเหนือเน่อนี่นะ เปิ้นก็ฟังตลอด แล้วก็เอิ้นไปตางอาจารย์สุทัศน์ กันทวัง กันทวัง กันทวงศ์เนี่ยใก้กั๋นเนาะ เปิ้นนำก่อนเป๋นปี้เป๋นน้องกั๋น นามสกุลนี่ก็นักนะ ศรัทธาญาติโยม เพราะว่าจะเป๋นกันทิยะกา วงศายะกาเนี่ย ปุโธ่ มันมีไปโทรมาตางเมืองฝางก็หลายเน่อ ตางเมืองฝางนะ ตางห้องสิทธิ์ ห้องสิทธิ์นี่ไปตางบ้านหุงนะ อย่างแม่ แม่นี่เปิ้นก็อยู่ปู้นน่ะนะ แม่จันทร์ฟอง ห้องสิทธิ์ เปิ้นก็ฟังตลอด แม่ขันแก้วก็ฟังอยู่เนาะ ปี้น้องบ้านป่าแดง ปี้นันพรหม ป้อนันพรหม จากสันทรายคลองน้อย โอ้ เอิ้นไปตางตุ๊ปี้จ่าน้อย อำนาจรุ่งเรืองตวยเน่อ อันนี้ก็ปี้น้องตางเมืองฝาง ก็โทรกั๋นมาเน่อ ศรัทธาญาติโยม เอิ้นไปตางแม่แก้วห้วยละตวยเน่อ เปิ้นก็โทรมาหลังไมค์ โทรมาแต๊นนี่เนาะ แม่น้อยจุ่มแก้ว สุวรรณวิหารตวย แม่ศรีธร ปันวาลี วังสวนกล้วย แม่แก้วแถมแก้วนึ่ง แก้วไหน เหล่ามาคง จ่าเลี้ยงควายเก่า เหล่ามาคงนะ เปิ้นเกยโทรมาหลังไมค์อันนี้นะ นี่ก็ตักทายไป ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงก็ตึงมีจัดหลาย ว่านี่บ่ได้ทนสายสักกำ ทนสายไหวหน่อยเนาะ ศรัทธาเนาะ ว่านี่เวลามันหมดไปก่อน ยายน้อยกาดนัด แม่พินป่าแดดนะ ป้อน้อยบุญปัน มโนครฝาง แม่อุ้ยอิน แม่สาบสะเมิง แม่ปราณี มณีจร มม นะ ป้อหลวงวินจากสันขี้เหล็ก แม่ต๋า แม่ตาใน แจ้ห่มลำปาง ดู ป้อบุญมีเมืองกลาง แม่สุแก้ว ศรีลาภรณ์ ยายพร ยายพร ร้องวัวแดง แม่บุญปัน สบเตี๊ยะ ดู หนองเบี้ยว นักร้อง เนี่ย แม่ศรีทร หนองบัว ชัยปราการ แม่สมผัส แม่ย่อย สันทราย สามเณรเอาหลัก ปัญโญนันท์ เนี่ย แม่อวน กิติลังกา แม่สายทอง ธัญญะแก้ว แม่น้อย ตอบปัญหา ปัญหาว่ามีเนาะ ป้อบุญตัน บ้านป่าไล จากเจดีย์สามยอด แม่จันเรือนใส ว่าแม่จันเปิ้นโทรมา ป้อหยังป่าแดดนะ โอ้ อันนี้ลุงนิรันดร์เนอะ ลุงนิรันดร์ เดี๋ยวนี้ลิงก์สัญญาณไปแล้วนะ เจ้าของคลื่นน่านฟ้าเรดิโอนะ แม่เพ็ญขาวเตี้ย โยมพิสมัย ดอนตัน แม่ริม อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด ดู แม่ไข่แก้ว วงคำ ปี้น้องโบกอห้า เนี่ย เปิ้นฟังกั๋นหลาย โบกอห้า แม่ใจ๋น้ำลัด แล้วก็หลวงพ่อมานิตสุดท้ายว่านะ อันนี้โทนสายผมฟังว่านี่ เวลามันหมดไปก่อนนะกะ นะ ก็เลยบ่ได้โทนสาย ก็เลยมาโทนในวันนี้ ตอนนี้จะเป๋นโทนสายใหม่ เปลี่ยนบรรยากาศเนาะ เช็คคลื่นเช็คสายกั๋นเน่อ ศรัทธาญาติโยมตังหลาย หมดเฝ้าละ หมดกำอู้แล้ว ก็เลยจะเปิดสาย เปลี่ยนบรรยากาศ ศรัทธาก็เช็คคลื่นเช็คสายนะ จะอันโทรมาก็ 089 955 6506 นี่ โทรกั๋นมา ผ่อเน่อศรัทธาเน่อ เวลาตุ๊ลุงก็ปั๋นต๋าไว้สักกึ่งชั่วโมงเนาะ จบจากนี้แล้วเฮาก็ฟังรายก๋าน โอ้ แม่บัวพัดอะ แม่บัวพัดเนาะ เออ ฟังเจ้าเลย โอ้ อันนี้แม่บัวพัดบุหลันเนี่ย เจ้า เออ อันนี้เปิ้นอยู่สันทรายคลอง เออ อัน อยู่ต้นซ่านน่ะเนาะ เจ้า อยู่ต้นซ่าน ศูนย์เจ้า เจ้า เออ ฝางเนาะ โอ้ บ่ได้โทรมาเมินแล้วนี่ แม่บัวพัดอะ ฟังโทรมาตันเปิ้นน่ะ แต่ฟังนี่ฟังอยู่เนาะ เออ วันนี้เอาก่อนเปิ้น เออ ดีกะ มาสายแรกเลยน่ะ ฟังธรรมก็ม่วนนะตุ๊ลุงเนาะ เออ เออ นอน ฟังธรรมก็ม่วน เล่านิทานก็ม่วน เออ นิทานเรื่องไอ้อื้อ ประวัติเล่า ได้อันไหว้พระโตยอะ ก็สะดุ้งตื่น เออ บ่เป๋นหยังก่อ เป๋นหยังล่ะ หลับได้ดีนะ ดีตี้สุดอะ เนาะ ตื่นมาค่อยฟัง ยินดีแม่บัวพัดหลายๆ เน่อ ไหว้สาเน่อตุ๊ลุงเน่อ เจริญปอน เจริญปอน เจ้า แม่บัวพัดเน่อ นะ นี่เปิ้นอยู่ปู๊นนะ เปิ้นอยู่ฝางบ่ เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่น้อย พุทธทำนายตายไว้ล่วงหน้า ก็จักเป๋นมาแต๊สัก ผู้ฟังตังหลาย ปี้น้องตี้ฮัก เปิ้นจักล้างโลกแล้วเน่อ ก๋ำลังกึ่งค่อน ปี้น้องใต้เหนือ ตายกั๋นเป๋นเบอร์ตึงโลกเน่อเจ้า ขอข่าวทีวีมัดก่อนหน้าเจ้า ตึงหนุ่มตึงเฒ่าบ่เว้นเน่อนาย ถ้าหากใผเป๋นบ่หายก็ตาย แสนเก้าหมื่นปลายคนไทยเน่อเจ้า ต๋ามฮ่มโพธิ์ไทร ดงไทรเขียวเก่า พระพุทธเจ้า พระธรรม พระสงฆ์ ก้ำศาสนาหื้ออยู่มั่นคง ขอหื้อผู้คนปลอดภัยเน่อเจ้า วันนี้ก็คงจะมี 200,000 ปลายแล้วเนาะ แต่ว่าบ่ได้ดูข่าวเจ้า กำยองวันละกำเน่อเจ้า กำว่าจู้เน่อเจ้า ภาษาไทยแปลว่า ก็เอาตามนั้นนะเจ้า ไหว้สาเจ้า อ้าว เจริญปอน เอา สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุงนั้น แม่อุ๊ยอินฟัง บ่ตันไหว้พระเจ้าตุ๊ลุงสักกำ บ่เป๋นหยัง เป๋นหยังแล้วแม่ ตื่นหลายไปหน่อยเน่อวันนี้นะ เป๋นหยัง เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อ ฟังตึงวัน แม่อุ๊ยอิน ตั้งแต่วัน แม่สาบสะเมิงเนาะ พัดทุกเช้าเนาะ เจ้า สาธุ แม่สาบสะเมิง แม่อุ๊ยอิน 80 ปี๋แล้วนะเนี่ย เจริญปอน ครับ นมัสการไหว้สาครับตุ๊ลุงครับ อ๋อ หลวงพ่อมานิต ครับ ได้ทัดแม่น้อยพอดี พอดี แต่ว่าอันนี้พยายามเกินชั่วโมง ติดสายสุดท้ายก็เป๋นหยัง วันนี้เอารวดลาบตัดความเนาะ เจตนาก็คือ ญาติโยมตี้เปิ้นมีเจตนาดี เป๋นใจ๋บุญใจ๋กุศล มาบริจาคทรัพย์เพิ่มเติม ก็มีศรัทธาวัดบ้านเงินเหนือเนาะ โดยโยมนิดหน่อย แสนอ้าย นางสาวธัญรัตน์ ดาวเวียงจันทน์ นายเจริญ ดาวสนั่น ฮอมซองกั๋นมานี่ 500 บาท แล้วก็มีญาติโยมตางเมืองฝาง มาสองคนสามคน ตึงสะพานบุญคุณสมยง ตี้บ้านฮิมวัดเนี่ย เปิ้นไลน์เปิ้นหยังออกไป พอดีศรัทธาญาติโยมตี้อยู่เมืองฝางก็มี ตี้อยู่ในเวียงเชียงใหม่ก็มี ตี้อยู่บ้านคุรุสภาดอยสะเก็ดนี่ก็มี เปิ้นมากั๋นสามคน ตึงสะพานบุญของผมคือคุณสมยง ชัยสารฝุ่น นำโดยแม่ใหม่ ดาโอมิชยา คุณสรุพล โสภา นางสาวสิริธร ศรีหมื่น นางสาวจริยา ทองคำ นางสาวดวงจันทร์ ตาคำ แล้วก็นายสมพร มูลปา ตึงหมดตึงเสี้ยงมีสามคนนี่ก็คือนางจันดี ชัยภา รวมปัจจัยตึงหมดตึงเสี้ยงตี้มาถวายตี้สำนักสงฆ์หอมบุญ เพื่อเป๋นก๋านบริจาคปัจจัยเจาะบ่อบาดาลน้ำลึก 2,400 บาท ต่อไปนี้เป๋นศรัทธาบ้านเฮาเน่อ ป่าไม้แดงหมู่ 9 ก็มีแม่ศรีพันธ์ ตาดแก้ว 100 บาท ป้อเขื่อน สมบูรณ์ 200 บาท นายอุดม นางสมพร ดวงชายา 500 บาท นายเอกพันธ์ นางทิพย์พรรษา เด็กหญิงทิพย์ธารา ใจศรีอ่อน 500 บาท ป้อเรือง สมบูรณ์ แม่บุญยวง สมบูรณ์ 500 บาท จบข่าวเอาไว้นี่เสียก่อนเนาะ ทุกคนก็ขออนุโมทนาสาธุ อายุ วัณโณ สุขัง พลัง ฟังตุ๊ลุง เรื่องไอ้อื้อ มันเอาไปใส่ตวยก๋นได้บ่ข้าอะตุ๊ลุง เออ แล้วเขาเข้าเวลาเอาใส่อื้อ เขาว่าเป๋นเรื่อง ไอ้เนาะ น้ำมันสีเหลืองนะ สีเหลืองอย่างนั้น น้ำเฟืองแจ้นี่หว่า แต่ก่อนพุทธาตู่ไปนอนวัดบ้านเรา ผมก็ฟังว่าเป๋นขนมหรอก ผัวมันจื้อไอ้เนี่ย ไอ้ลา เมียมันจื้อไอ้สุ อีกอะนะ นะครับ ว่าสุรา สุรา กำลังลูกมันจื้อไอ้เมลัยอะ บ่ฮู้เนาะ พอเนาะตุ๊ลุงเนาะ ครับผม สาธุ ขอบคุณศรัทธาตังหลายเน่อ ฟังแล้วฟังแถม สาธุ หลวงพ่อมานิต สำนักสงฆ์หอมบุญ เจริญปอน ไหว้สาตุ๊ลุง ป้อบุญตัน วันนี้จะมาหลับมานอนตุ๊ลุง ป่าไร่ เช้ามา โอ้ หลับน้อย สามยอด ตื่นแต่เช้าละ มันตึงเป๋นหลับเป๋นนอน เฮาตื่นมาตี 1 อะ มันหลับน้อยเลยนะ ก่อนเราจะเดือดนะคนเฒ่าอะ นั่นนี่ มันหลับมานอนนี่ก็เอาวิ่งอย่างนี้กลัว มันได้เฮาเนี่ยเนาะ มันได้เฮามาเดียวนะ ไหว้สาตุ๊ลุงเน่อ ขอบคุณป้อบุญตันนักๆ เน่อ สาธุ ป้อบุญตันป่าไร่ ปุตโตนักฟังอาวุโส เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณ ตุ่นสานมาแล้ว เจ้า ตื่นแต่กี้นี่ลมได้ยินตุ๊ลุงว่าอัน ธรรมะสักกำ ได้ยินตุ๊ลุงว่าธรรมสักกำเจ้า หลับดีตุ๊ลุง สองเนี่ยเหรอ เออ หน่อยดิ เออ ว่า อ๋อ อย่างน้อยนะเจ้าเนาะ อันข่าวครูสอนหลานจ๋ำเปิ้นมา บ่ได้แต่งเอาคนเดียวเจ้า โคตรมาเต๊อะหลานใจ๊ ปู่จะสอนจะสั่ง เมื่อเจ้าจะลุกจะย่าง จะไปหื้อเดือดหื้อนัน หื้อมันหลับเดิกลูกเจ้า จะไปกิ๋นข้าวหื้อตัน จะไปมักหลับเมื่อวัน อยู่ตี้นอนยันคู่เหยียด จะปี้หลานเป๋นแม่ญิง จะไปมักวินมักเกียด บ่ดีจ้องดงเหิงเปียด ยามเมื่อเอาข้าวลงหม้อ จะไปยนต์ไปตืบ ยามเมื่อตักข้าวลงหล่อง บ่ดีเอาบุ้งโกกมอง จักฮ่อนเข้าของวายวอด จะปี้หลานเป๋นป้อจาย จะไปมักแอ่วมักสอด หื้อมันหล่นปอดจักตอก ไว้มัดหัวบ้านจานทง กั๋วขโมยโจรฮ้าย จุเอาเป๋นมิตรเสี่ยวต๋น กั๋วเปิ้นจุเป๋นโจร เอาตั๋วไปโดนใส่โต้ษ จะปี้หลานเป๋นแม่ญิง จะไปเล่นกามโลก นายจะไปสวกกอกกับกู้ข้าง ผัวแป๋ง นายจะไปเล่นจู๊ จากข้างตี้ฮักเฮาจักกิ๋นแหนง หื้อปฏิบัติจัดแจ๋ง หมั่นเยียะก๋ายแรงแก๋งสู่ เจ้า แต่อีกก็นับตุ๊ลุงเนาะ เจ้า ขอบคุณเจ้า เจ้า สาธุ ขอบคุณเนาะ ขอบคุณพระอาจ๋ารย์ประจงด้วยเนาะเจ้าเนาะ เจริญปอน ต่อสถานีเนาะเจ้าเนาะ เจ้า กราบไหว้สาเจ้า แม่สายพินเนาะ ตุงสานเมืองปาน เจริญปอน ไหว้สาตุ๊ลุง ป้อบุญมี ครับ เมืองก๋างเนาะ เออ เหลือก็ขวบกับโรคตับแข็งแล้วก็ เออ ไอ้อื้อนะ แล้วก็อื้อ แล้วก็ขวบแล้วก็ขวบเปล่าอะ แต่ดีกว่าแม่ดู ไอ้อื้ออะ มันไปกินเล้งกั๋นกาดตี้ศูนย์ลำไยอะ เออ มันอยู่ป่าเขาลาวหาดูดคืนหุงว่ะ มันมีขโมยมาดู ขโมยมาปุดสองสวนตังหลังเนี่ยเมียวอะ สวนนี่เหมาแต่บ่าวเจ้ามันเฝ้า อู่มันอุ้มๆ เออ อ้าว ยินดีป้อบุญมีเน่อ สาธุ ครับ สาธุ ยินดีครับ สาธุ ไหว้สา ไหว้สา ป้อบุญมีนะ เมืองก๋าง เจริญปอน สวนตังหลังเนี่ยเมียวอะ เจริญปอน ติดแล้ว เจริญปอน เออ ติดแล้วนะโยมเน่อ ติดแล้ว เจริญปอน ฮัลโหล โอ้ ติดแล้วนะ ฮัลโหล เออ ขอแต๊สายก่อนเน่อ ฮัลโหล เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ แม่สีทอนนะ แม่สีทอนเนาะ เจ้า น้องบัว ชัยปราการ น้องบัว วันนี้ม่วนดีแต๊ เจ๊ทำก็ม่วนดีแต๊ ขอบคุณ ขอบคุณ เออ เจ้า สาธุ ชัดเจนดีเน่อตุ๊ลุง เออ ขอบคุณเน่อ อันนี้แม่สีทอน เจ้า ก๋ำลังใจ๋ตวย สาธุเจ้า แม่สีทอนจากหนองบัวชัยปราการ บึดก่ะฟังธรรมเน็ตๆ อ่ะ บึดนะ ต๋อนบ่าย 3 โมงนะ บึดเน่อ สองตุ๋นนะ ศรัทธา เจริญปอน ไหว้สาครับ น้องเบลเนาะ ครับ ฟังแต่เจ๊าแล้ว แต่เจ๊านี่ฟังคลื่นแดนดินถิ่นล้านนาครับ อ๋อ ดีอะ แต่เจ๊า แล้วก็อัน ต๋อนนี้เปิ้น ต๋อนนี้ผมมาฟั่นฝายหิน แล้วก็อัน ต๋อนนี้ตุ๊ลุงฝนตกก่อครับ ไม่มีฝนหยังก่อ มีแหละ ครับ ตี้นี่ตกตั้งแต่อัน ตี 1 ปาย ตี 2 มา แล้วก็หยุด แล้วก็ต๋อนนี้ตกแล้วครับ ตกหลายอะ มอกอ่อยเนี่ยเนาะ ปอกแป๊ก ปอกแป๊กอะเนาะ เป๋นก๋ำลังใจ๋หื้อครับผม ยินดีเน่อ สาธุ ไหว้สาครับผม น้องเบล น้องเบล อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเน่อ ฟังตุ๊ลุงเตื้อเมื่อเพลงมาแล้วเจ้า มันนอนตึงบ่หลับ มันตื่นเถิงเวลามันตึงตื่นแล้วเจ้า มันตึงตื่นคนเดียวมันนะ มันตึงวัน เจ้า มันตึงตื่นคนเดียวอะ เพลงก็ม่วน ไหว้พระโตย ฟังธรรมโตยตุ๊ลุงเน่อ เออ ยินดีหลายๆ นะ แม่เจ้า แม่สายพินต้องสั้น เปิ้นมาสอนแล้วเนาะ โอ้ แม่สายพินนะ กึ๊ดเติงหาเปิ้นเน่อ เออ ยินดีแม่สุแก้วหลายๆ เนาะ เจ้า สาธุ แม่สายทองยังบ่มาเตื้อ แม่สายพินมาแล้วเนาะเจ้า สาธุ เจ้า สาธุนะเจ้าเน่อ เปิดเพลงอันคุณหมอคะหื้อยายพรน่ะเจ้า เจริญปอน ไหว้สา เจ้า แม่จรูนนะ เจ้า แม่จรูน โอ้ ฟังเพลงแล้วเนาะ วันนี้เพลงม่วนดี เจ้า เพลงเมือง บ่ได้ไปหากั๋นจั๊กเมิน เออ เป๋นหยังอ๋อ โธ่ ปะมาขี้คายกั๋นแม่เนาะ เออ เจ้า ปอก็สบายดีเนาะ เจ้า โอ้ เจ้า ขอบคุณ ขอบคุณ เจ้า แม่จรูน ป้อไพบูลย์ ปกปิงเมืองเน่อ นี่ป่าห่าปู้นนะ ในเมืองปู้น อ้าว เจริญปอน ไหว้สาเจ้า นี่ก็ในเมืองเหมือนกั๋นเนี่ย แม่ อันแม่จันติ๊บ เจ้า เขตกะลาม โอ้ ฟังตั้งแต่เพลงแรก ก็เรื่องตุ๊เจ้าทองและตุ๊เจ้าทอง เออ นั่นก่ะ ตุ๊ลุงก็ฟังแล้วมาตุ๊ลุงทองอะเนาะ เจ้า ฟังทั้งวันนะเจ้า จะได้ขาดสักวันนะ ฟังมาตั้งแต่ โทรตั้งแต่ต้นถึงปลาย บ่ได้ติด มันตึงติดกำนึ่ง พยายามจะเวลาความเปียร โทรไปติ๊กๆ เถอะ มันตึงติดเนาะ เออ เออ ขอบคุณแม่จันติ๊บหลายๆ เป๋นนั่นโรคแปลกๆ นะ เออ เออ ปากมันเปื่อยอะ ใผ สุกเต็มปากนะ เจ็บลิ้นปะเถาะ เออ เออ ยาอย่างเดียว มันก็ยาขางนะกะแม่ กิ๋นยาขางอะเด้อ ยาขางอะเหรอ ยาขาง ว่า เอ เออ ยางค้างกาหนูอะ เจ้า ขอบคุณเน่อ ขนาด น่ะ สาธุ สาธุ แม่จันทิพย์ เกตกา เจ้า เออ มีตก มีฝน มันตกปู๊นน่ะ ตางเจียงใหม่ปู๊นน่ะ ตางน้องเบลเขาอะ ห่อไปตางเลย บ่มีเนี่ย บ้านเนี่ย ตกอะ ตกอะ อ้าว ขอบคุณแม่จันทิพย์หลายๆ เน่อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงด้วยเจ้า สาธุ สาธุ เจ้า เจ้า เกตการามเนาะ อ้าว สายต่อไป เจริญปอน เจริญปอน เจ้า แม่น้อมก่า แม่หยัง แม่น้อมก่า เจ้า เออ แม่น้อม ตาจ้างเนาะ เจ้า เจ้า ขอบคุณหลายๆ เน่อ เจ้า ฟัง ทำไมเจ้าฟังไอ้อือเจ้า ต๋ามห้าไอ้อือ เจ้า เจ้า ดีเด้อเจ้า ขอบคุณแม่น้อมเน่อ ปัญหา เรื่องวาน ไอ้อือ โอ้ เข้ามาใหม่เน่อ อ้าว ยายพรมาแล้ว เจ้า ฮะ เออ ตังใดจ๊ะ เออ ยายพรนะ ยายพร ยายพร ยายพรร้องวัวแดง ฮะ โอ้ย เจ้าแล้วบ่เคยติดเนี่ย เออ ติดแล้วเหรอ ติดแล้ว ยายพร ก็มันนักทางใดเนาะ เออ ฟังเจ้าแล้วเนาะ ฟังก็บ่จะเจ้าแล้วนี่ เออ ดีแล้วก่ะ ดีแล้วก่ะ ฟังไปติ๊กๆ ว่าก็ฟังประเทศธรรมอะ พูกก็ฟังแถม เจ้าเนาะ เบิดก็ฟังแถมกับบ่ายโมงเบิดน่ะ ตุ๊ปีโอเขาเปิ้นจะมาเตสน์ แล้วก็ตุ๊เจ้าพะเยาเหมือนกั๋นนะวันนี้นะ เจียงใหม่กับพะเยาอะนะ ลองฟังก่อนเน่อ ครับ วันศุกร์นะ 3 โมงน่ะ 3 โมงน่ะ ว่าประเทศ เออ เจ้า 3 โมงเบิด บ่าย 3 โมงเบิดน่ะ บอก อยู่ดีมีสุขเน่อ ยายพรเน่อ กิ๋นข้าวหลายๆ มัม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  เอา ตะอี้ก่อนเนาะ เจ้า โอ้ สาธุ สาธุ ขอบคุณยายพรร้องวัวแดงข้างก๋ำแปงวัด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงเนาะ แม่แดง เจ้า รัตนา ฝนตก โอ้ ฝนมาตกตางนั้นนำแล้วเนาะ ตกดีแต๊ก่ะ เจ้า ก็หาตกนี่ ตกหลายๆ เต๊อะ ก็เดี๋ยวมาตางเนี้ยก่ะ เจ้า เดี๋ยวมาตางเนี้ย เดี๋ยวก็ล่องไปเนาะ ล่องไปวัดดอยน้อยปู๊นเนาะ นั่นก่ะ โอ้โต ได้เตียวน้ำหดดอก วันนี้ เจ้า ตกไม้กำเต๊อะ เจ้า ขอบคุณ ไหว้สาเน่อ เออ ฟังแต่เจ๊าแล้วเจ้า ขอบคุณแม่แดง รัตนา ดอกตะล่อม เจ้า ไหว้สาเจ้า ในเมืองปู๊นด้วยนะ เจียงใหม่ปู๊นนะ ศรัทธาเนาะ เจ้า เอ้า สายต่อไป โอ้ วันนี้ปี้น้องตางเมืองฝางมาเนาะ เจริญปอน ไหว้สาครับ ลุงครับ อ๋อ อันนี้ป้อวินนะ ครับ ครับ ป้อหลวงวิน เออ สันขี้เหล็ก มาแล้ว มันเป๋นบุญได้ หลวงป้อ เออ ลุง เออ เออ มันเป๋นบุญได้มาตี 3 ตึงตื่นน่ะ โอ้ นั่นก่ะ ตี 3 มันตึงตื่นแล้วนะ เตอก็ตื่น เฮานี่ตื่นแล้วเมื่อตี 1 มาโน้น นาฬิกาปลุกมา อ๋อ มาเปิดเพลงรออันเข้ารายการนี่ก่ะ ครับ ครับ ไหว้สาเน่อ ยินดีป้อหลวงวินนักๆ เน่อ ครับ ครับ เออ อันนี้ก็เปิ้นฟังตลอด ป้อหลวงวินนะ จากสันขี้เหล็กปู๊น เจริญปอน เจ้า ไหว้สาเจ้าต้าน เออ แม่อยู่ ยังฟังอยู่เน่อ แจ่งหัวลินนะ แม่อยู่ไหน แม่อยู่ไหน แจ่งหัวลินนะ ฟังเจ้า เออ แจ่งหัวลิน เออ นั่นก่ะ ฟังเจ้า อู้ เออ เอา อู้ดังๆ แหมหน่อยนึ่ง แม่จันสีเนาะ เจ้า เออ อีกอะ แจ่งหัวลิน ฝนตกอะแม่ ฝนตกอะ มันได้ยินนี่ มันได้ฟังเฮา ฝนตกเจ้า อ๋อ เออ ฟังไปติ๊กๆ เน่อแม่เน่อ ฝนตกนะ สาธุ สาธุ แม่จันสี แจ่งหัวลิน อยู่ในหัวผ้าห่มบ่อยู่ก้า เสียงดังก่อยไปหน่อยนะ เจริญปอน ติดแล้ว เจริญปอน โอ้ ติดแล้วนะ เจริญปอน แม่อยู่ไหน แม่ ติดแล้วนะ เสียโอกาสอะ ดู ติดแล้วนะ ฮัลโหล เออ อีกอะ อยู่ไหนเนี่ยแม่ ฮะ อยู่ไหน แม่ทองเน่อ ฮะ เออ แม่ทองป่าแดง แม่ทองป่าแดง แม่อยู่สันป่าแดง เออ สันป่าแดง แม่สูนสาง เออ แม่ทองสันป่าแดงแต่กะ ฟังแล้วเด้อ สันป่าแดงฝาง อยู่แม่สูนสันป่าแดง เออ ฝาง เออ ดีกะ เออ ติดตั้งแต่เจ๊าแล้ว ติดลุง ติดแล้วเหรอ ก่อนนี่อยู่ห้วยน้ำดิบเนี่ยเนาะ ฟังอัน ฟังอะหยังก็ ฟังธรรมตวยตุ๊ลุงแต่เจ๊าแล้วเด้อ โอ้ ดีแล้วกะ ดีแล้วกะ วันนี้มันตื่น มันนอนนั่นหลับไป มันเถิงเจ๊าเนี่ย ได้ฟังธรรม ฟังไหว้พระตวยตุ๊ลุงแล้วเด้อ เป๋นว่าตึงวันนี่นอนลุกหล่าอะ ตึงวันได้ฟังนะ ฟังวันนี้ ขอบคุณแม่ทองเด้อ แม่ทอง ยินดีหลายๆ เด้อ เจ้า เจ้า สันป่าแดง แม่สูนฝาง เออ เจ้า สันป่า แม่สูนเนาะ แม่สูนฝาง สันป่าแดง เจริญปอน สุงครับตุ๊ลุง โอ้ ปี้น้องฝางมาแล้ว แม่คำ แม่คำ ปี้น้องไต เจ้า เออ แม่คำ ไปฟังธรรมตุ๊ลุงสักกำเจ้า เอ้ย เป๋นหยังก็ โอ้ หลับนั่นก็ดีอะ บ่เป๋นหยังแหม เป๋นหยังแหละ พูกก็ฟังแถม เจ้า แตนฟัง เจ้าก็ฟังแลง เบิดซ้ำปุโต ระหว่างพะเยาอะ กับเจียงใหม่อะ เปิ้นจะเตศน์ธรรมนะ แลงเบิดอะ ตุ๊ปีโอเขา แลงอะ เจ้า แต่ว่าผมได้ฟังไปเหตุการณ์ เออ บ่เป๋นหยัง กันว่างก็ฟังไปอะกะเนาะ เออ ขอบคุณแม่คำหลายๆ เด้อ แม่คำ เจ้า มื้อๆ นี้ก็มาหยอด เจ้า เออ แม่คำเนี่ย มื้อๆ นี้มาหยอด ปี้น้องไต แม่สูง แม่สูงค่านะ สายตี้ 20 เจริญปอน ไหว้สาเจ้า แม่อ้วนเนาะ ยายอ้วน แม่อ้วน เจ้า ลูก เออ ลูกเจ้า ธาตุอะไร ธาตุอะไร คือออกตี้ไหน เออ ออกเนี่ยกะ เออ เออ อะไร อะไร บัวมันออกตี้ไหน ออกฝายหินน่ะกะ เออ เสาหินน่ะกะ ฮะ ออกฝายหินเนี่ยกะ ฮะ เปิ้นออกวันปุธอะ วันอะหยังอะ วันปุธ วันปุธ อ๋อ วันปุธตึงเจ๊าตึงคืนนะ เออ ลองฟังก่อนนะ คือพระเจ้าเมื่อคืนเหรอ เออ เจ้า อานาลัย อานาลโย เจ้าอาวาสวัดหนองเงือก ปี้น้องหนองเงือกเนาะ เจ้า หนองเงือกนี่มีศรัทธา มีเป๋น 500 ป๋ายปู้นนะ เจ้า ป้อหลวงมงคลเขาเนี่ย มี 500 ป๋ายอะ 600 ป๋ายกั๋นเนาะ 600 ป๋าย เอาสายต่อไป เจริญปอน เจริญปอน เจ้า อยู่ตางใดแม่ หนองห้าเจ้า ฮะ โอ้ หนองห้า แม่บุญเมืองอะ เจ้า โอ้ แม่บุญเมือง ห้องห้า ตำบลตาตุ่ม ฟังเด้อ ฟังตลอด เออ โทรมาพร้อมกั๋น โอ้ มันบ่ติดกะ ติดแล้วเหรอ ห้องห้าตาตุ่มเนาะ ขอบคุณหลวงเมืองนักๆ เด้อ หลวงเมือง เจ้า ติดแล้วก็ดีละ ขอบคุณหลายๆ ตี้โทรมาเด้อ สาธุ สาธุ เออ ตังห้องห้าไปเด้อ ห้องห้าอันละปูนไปนะ ห้องห้าตังปูนลอย หงยนต์ก็ฟัง เออ ห้องห้าตังปูน สันตุดมือว่า เจริญปอน ข้าพเจ้าเจ้า แม่สมภาระ แม่ฟองคำ ทิพย์แก้ว โอ้ แม่ฟองคำ บ่ต้องมึนๆ ได้มาหยอด เด้อ แต่บ่ได้โทรเจ้า บ่ได้โทรเจ้า ทิพย์แก้วเนาะ เจ้า ก็ไหว้สาเจ้า ฝนบ่ตกตางนี้นะเจ้า ตกอะ ฝนตกอะ เออ ดีกะ จุ่มเย็นดีเนาะ เจ้า วันนี้บ่ตกเจ้า เออ บ่ตก ตางเฮาก็บ่ตก ชัดเจนดีนะเจ้า โอ้ ขอบคุณหลายๆ เป๋น ก๋ำลังใจ๋นะเจ้า เจ้า สาธุ สาธุเจ้า เอาแถมสายนะ แถมสายนะ สุดท้ายเนาะ ป๋ายมัน 200 เจริญปอน เจริญปอน ติดแล้ว เจริญปอน ติดแล้วเน่อ แม่อยู่ไหน เออ หลุดไปแล้ว หลุดไปแล้ว เอาใหม่ เอาใหม่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แสนพรหมเนาะ เจ้า แม่สุทัศน์ ฝนตกอะ ปันใจ๋คนเฒ่าแต่ โอ้โห เปิ้นบ่นอนบ่หลับกั๋นเนาะ เออ นั่นกะ เฮาก็ตื่นเจ๊า เฮาก็นอนบ่ใค่หลับอะ อัน ฟังเจ๊าแล้วก็ตื่นเจ๊าแล้วเนาะ เจ้า ตึงฟังมันตึงตื่น โอ้ เจ้า ขอบคุณหลายๆ เน่อแม่สุทัศน์ เจ้า เจ้า โอ้ เจ้า อันนี้เป๋น ตุ๊ลุง ก๋ำลังใจ๋ เออ นะ ลูกหล้าโคฮอมเน่อนี่นะ ป๋ายเปิ้น เปิ้นสุดท้ายนะ ก็ขอยกหูกั๋นเน่อลูกเน่อ ก็จะประกาศบัญชีธนาคารของสำนักสงฆ์ห้องบุญแหมกำเน่อ ตุ๊ลุงจดไว้นี่นะ อ้าว จดไว้เน่อ หมายเลขธนาคารบัญชีเปิ้นเน่อ บัญชีธนาคาร 020263230 110 ในนี้ถูกต้องแล้วนะ บัญชีของนายคำนะ จื้อบัญชีนายคำ อุตตมา ธนาคารออมสินสาขาดอยสะเก็ดเน่อ 020263230 แล้วก็ 110 เน่อ สำนักสงฆ์ฮ้อมบุญนะ ของหลวงพ่อมานิต ถาวโร เปิ้นจะเจาะน้ำ ตอกน้ำบาดาลน้ำลึกนะ ใผจะไห้จะฮ้อมก็ไปอันโทรไปตี้หลวงพ่อได้เน่อ เนาะ น้ำคือสำคัญกำแล้ว โทนสายดังต่อไปนี้นะหลวงเน่อ จะโทนสายแม่บัวพัด บุหลันเน่อ ปี้น้องเมืองฝาง ตุ่นซ่าน ขอบคุณแม่บัวพัดเน่อ แล้วก็สายตี้สองก็แม่น้อยกาดนัด อันนี้ก็กาดนัด ดอนหลวงเนาะ สายตี้สามก็แม่อุ้ยอินเน่อ แม่สาบสะเมิง แม่อุ้ยอินนี่ก็ปวดตัว 80 ปลายนะ มือแม่นแต๊ๆ ติดกู้รอบเน่อ เปิ้นก็ฟังตลอด โอ้ พระเณรเปิ้นหลายเน่อวัดหั้นนะ สายตี้สี่ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮ้อมบุญนะ ป่าไม้แดงดอยสะเก็ดเน่อ ไหว้สานะครับเน่อ สายตี้ห้าก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอด ปี้น้องหลายปิ้งนี่บ่ดาย สายตี้หกก็แม่พิน กัลยา อันนี้จังซอ นักข่าวกวีฝีปากกำเมืองเน่อ ตุ่นซ่านเมืองปานปู้นนะ สายตี้เจ็ดก็ป้อบุญมีเมืองกลางเน่อ จอมตอง สายตี้แปดก็แม่ศรีทร หนองบัว ชัยปราการ ปี้น้องชัยปราการเน่อ เสียงดังฟังชัด สายตี้เก้าน้องเบี้ยว นักร้อง นี่ สายตี้ 10 ก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสะหลีเต่ อำเภอบ้านโฮ่ง เปิ้นฟังกั๋นหลายว่ะนะ สายตี้ 11 ก็แม่จรูน ป้อไพบูลย์ ปกปิงเมืองป่าห่าปู้นเน่อ ในเมืองปู้นนะ สายตี้ 12 ก็แม่จันติบ เกตการามเน่อ ฟังตลอดนะ แม่จันติบนี่ก็ฟังกั๋นมาดั้งเดิมแล้วเน่อ สายตี้ 13 ก็แม่น้อม แม่น้อมต้าจ๊าง แม่น้อมก็อยู่ต้าจ๊าง เวียงหนองล่องนี่เน่อ วันนี้แม่เพ็ญบ่ได้มา โทรบ่ติด สายตี้ 14 ก็ยายพร ร้องวัวแดงข้างก๋ำแปงวัด ยายพรก่อนนี่ก็มือหมอมือแม่นเหมือนกั๋นเน่อ ยายพรนี่นะ ฟังตลอดทุกรายก๋าน นี่ยายพรนะ เออ เป๋นก๋ำลังใจ๋หื้อยายพรตวยเน่อ เอิ้นว่าตางแม่น้อยตวยเน่อ แม่น้อย แม่น้อยปู้นนะ แม่น้อยอันบุญยวงนะ แล้วก็สายตี้ 15 ก็แม่แดงดอกตะล่อม นี่ก็อยู่ตังเจียงใหม่เนี่ยนะ สายตี้ 16 ก็ป้อหลวงวินเน่อ สันขี้เหล็ก เวียงป่าเป้า สายตี้ 17 ก็แม่จันสี แจ้งโฮลิ้นฝางเน่อ แม่จันสี สายตี้ 18 ก็แม่ทอง ป่าแดง สันป่าแดงฝาง สายตี้ 19 ก็แม่คำ ปี้น้องไตเน่อ ใหม่สุงคา สายตี้ 20 แม่อวน กิตติลังกา สันขวางนะ สันขวางก็ดอยหล่อเนี่ย สายตี้ 21 ก็แม่บุญเมือง ฮองหาด ตำบลตาตุ่ม ป่าซาง แม่บุญเมืองเน่อ สายตี้ 22 ก็แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทองเนาะ สายสุดท้าย สายตี้ 23 แม่สุทัศน์ ดีมูล ดู แม่ว่างปู้นนะ ขอบคุณกู้เสียงกู้สายเน่อ ตี้เปิ้นโทรกั๋นมา แล้วก็ขอบคุณตังสถานีวิทยุทุกคลื่นทุกสถานีตวยเนาะ ตุ๊ลุงก็จ๋ำจากลาไปก่อน วันพูกเจ๊าก็ปะกั๋นใหม่เน่อ ศรัทธาเน่อ พูกเจ๊ามาปะกั๋นใหม่ ถ้าตื่นเจ๊าก็ฟังเพลงเก่าไปเนาะ วันนี้ตุ๊ลุงอู้ผิดพลาดประก๋านใดก็สุมาอภัยกับปี้น้องศรัทธาญาติโยมตวยเน่อ ขออภัยกับป้อน้อยป้อหนานป้อจ๋านลำวัดตวยนะ อ้าว นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง